ভাই, তুই দোয়া করিস ভাই, বুঝছো? আমি বড় টেনশন আছি ভাই, দোয়া করিস। টেনশন করিও না। টেনশন করিয়ার আমি ও কারণে ভাই, বুঝছো? ডাক্তারে কি কইবা, কি না কইবা? না, এটা ও ডাক্তার সাহেব আইছে, ডাক্তার সাহেব আইছে। তুমি স্যার এখন দেখিয়া। ভাই, অভিনন্দন। আপনার এখন ছেলে সন্তান হয়েছে। খুব খুশি হয়েছি। ভাই, মিষ্টি খাওয়াইবো আপনারা সবরে। আর ইয়ে করুক্কা, আপনারে যে আমি কইছি দুই ব্যাগ রক্তর ব্যবস্থা করতে, রক্তর ব্যবস্থা করছেন নি? রক্ত ফোন দিছে আমার বন্ধু একটার কাছে, ফোন দিয়ে তো আমার ও, কিতা কইন ভাই? রক্তর কোনো ব্যবস্থা করছেন না? ব্যবস্থা হয়েছে না। আপনাদের হাসপাতালে কি নাই? না ভাই, আমার হাসপাতালে তো রক্ত নাই। আপনি ইমিডিয়েটলি দুই ব্যাগ ও নেগেটিভ রক্তর ব্যবস্থা করুক্কা। না ভাই, আপনার কিন্তু রোগীর অবস্থা কিন্তু খুব আশঙ্কাজনক। আচ্ছা, আমি চেষ্টা করতেছি। দেখি রে, যে কোনো মূল্যে রক্ত ব্যবস্থা করতে হইব। আপনি দরকার, ভাই, সময় বেশি নাই, 1 ঘন্টা মাত্র সময় আছে। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম সালাম। সাইফুল ভাই, কিতা খবর? ভাই, আপনারে আমি তুকাইয়ার ভাই। কিতা হইছে ভাই? ইলা মানে কিতা হইছে? টেনশনো ভাই, বুঝছেন? কিতা হইছে? টেনশন কিতা? আমার স্ত্রী হসপিটাল ভর্তি। ও, কিতা হইছে? ও নেগেটিভ রক্ত লাগে, একটা ছেলে হইছে। মাশাআল্লাহ, তে তো ভালা বা, আমরা বাঁচি যাই একটা। নরমাল হইতো যদি, তো রক্ত লাগলে, সিজার হইছে, এখন রক্ত লাগে, এখন আপনার কাছে আমি আইছি রক্ত লাগে। আপনি আপনার শরীর থেকে কিছু দুই ব্যাগ রক্ত দিবেন আমারে। ভাই, আমার শরীর খুব অসুস্থ ভাই। আমি মানে এমন অবস্থা, আমি আটা চলার একটু কষ্ট, আমার মানে শরীরে একবার সেটবল নাই ভাই। এই অবস্থায় আমি রক্ত দিলে বাড়িটা কিও প্রবলেম হইব, আর আমি দিতাম পারতাম না ভাই, সরি ভাই। মানে যদি দেওয়া যাইতো তো দিলাম না, আমার শরীরটা এত বেসেত আর এত আমার খারাপ আর কি, দিতাম পারতাম না, শরীরে বল শক্তি নাই ভাই। তখন আমার স্ত্রীকে আমি বাঁচাতে পারতাম না। পারবায় ভাই, দেখি আমার ফ্রেন্ডে আছইন, তারে কইমু, যদি দেইন, তে আমি তোমারে জানাইমু ভাই। আচ্ছা, চেষ্টা করি ভাই, বুঝছেন? চেষ্টা করি। আচ্ছা। নাইলে তোমার স্ত্রী খুয়াইলিমু আমি। আচ্ছা ভাই, টেনশন করিও না ভাই। খাইয়া কাম পাইছি না, নিজর খাইয়া রক্ত দিতাম। দূর, হরিয়ামর। বালা ভাই, বালা তেমন না আর কি, তারপর কেনে? বালা। কিতা হইছে? আমার স্ত্রী তো হসপিটাল ভর্তি। সিজারে একটা ছেলে হইছে। তো স্ত্রীর ওষুধ মানে ওষুধ করে আর অনেক টাকার বিনিময়ে, টাকা টুকা নাই। রক্তর দরকার, ও নেগেটিভ রক্তর দরকার। তো ওষুধ দিয়ে তো বাঁচাইতাম পারতাম না রক্ত ছাড়া। রক্ত দুই ব্যাগ লাগে। এখন আপনি যদি পারেন তো আমার দুই ব্যাগ রক্ত দেন না আমারে। না রে ভাই, আমি দিতাম পারতাম না, সরি তার লাগি। এনে আমার অনেক সমস্যা আছে, আমি যদি এখন রক্ত দিই তাহলে পরে আমার এই রক্ত আমি মিলাইতাম পারতাম না, ঠিক আছে না? কিবা আমি আগলাম বালা হইলা কিছু খাইতেও পারতাম না, যে আমি যে রক্ত মিলিয়ে তোমার ইয়ে দিতাম। তো দিতে পারতেন না? না রে ভাই, সরি। কষ্ট নিলাম না, হ্যাঁ? ভালো থাকি। এ বেটা, তোর তো শরীর তো মাশাআল্লাহ, খাইয়া যে তোর তাজা হইরে। তখন মানুষ বিপদে পড়ছইন, এখন দিলে কিতা হইলো? সকালে ডেইলি তিন চারটা ডিম খাই, 7 বছর দুবাই থাকি আইয়া শরীর বানাইছি, ওগুলো রক্ত দেওয়া লাগেনি। দূর বেটা, হর। আল্লাহ দিলে তো দিছে, বুঝতা, ডিম আরো বেশি খাইলো। বাজে মাত ফালাই। একজনরে দিলে, আল্লাহ তো দিছে তোরে। আল্লাহ দিলে আমার, আমি তার আমার যদি লই তো রক্ত মিলতো, তো দেখলো এনে দিলাইলাম আমি। আচ্ছা, তো ফেরত দিস। হায় রে, বউটারে মনে হয় বাঁচাইতাম পারলাম না, রক্ত পাইলাম না রে, বউটারে বাঁচাইতাম পারলাম না। মানুষের রক্ত তো রক্ত দেয় না। ভাই, রক্ত পাইছেন নি? ভাই, রক্ত পাইছেন? কেন ভাই, রক্ত পাইছেন না? ভাই, কিতা অবস্থা ভাই? রক্ত ম্যানেজ করছেন নি ভাই? ও কিতা বলবেন? ভাই, আমার কথা বুঝুক্কা, ইমিডিয়েটলি আপনি রক্তের ব্যবস্থা করতে ভাই, যেখান থেকে ইচ্ছে ওখান থেকে রক্ত আনুক্কা গিয়া। ভাই, ভাবির অবস্থা কিন্তু খুব আশঙ্কাজনক, বুঝছেন? পৌঁছে গেছে, করে দিয়ে ভাই, পুরো তো। আপনারা সবাই রক্তের ব্যবস্থা করতে, বুঝছেন নি ভাই? রক্তের ব্যবস্থা না করলে কিন্তু কিচ্ছু হইতো না ভাই। আর খুব আশঙ্কাজনকভাবে ব্লিডিং হয়েছে, আপনার রক্ত খুব ইমিডিয়েটলি দরকার। দুই ব্যাগ রক্তের ব্যবস্থা করতে, সবাই ব্যবস্থা করতে ভাই। ও ভাই রে। কান্দে না ভাই, কান্দে না। তোর ভাবি মনে হয় বাঁচাইতে পারলাম না রে ভাই। এখন দোয়া ছাড়া আর কিছু নাই, তুমি আল্লাহর কাছে দোয়া করো, আল্লাহ আল্লাহ পাওয়া, বুঝছো? আমার একটা দুঃখ, দুঃখ করি, কত করে আছে। তার গিলা মুখে নাই, তার মনে বাড়ি দিয়া। আচ্ছা, দোয়া করো তুমি, বুঝছো? ও আল্লাহ। আল্লাহর কাছে দোয়া করো। ভাই, উঠে যাও, টেনশন করো না। ভাই রে। টেনশন করো না, কোনো কি ডাক্তার ভাই? রক্তদান নিয়ে কিন্তু আমরা সবার ভিতরে একটা সবসময় ভয় কাজ করে। আর আমরা সবাই কিন্তু রক্তদানের প্রতি তেমন একটা আকৃষ্ট নাই। রক্তদান করলে কিন্তু আমরা নিজর লাগি ভালা। একজন মানুষর কিন্তু শরীরো প্রায় 5 থাকি 6 লিটার রক্ত থাকে। ই যে রক্তটা আছে, প্রতি 3 মাস অন্তর অন্তর রক্তটা কিন্তু পানি অই যায়। ইটা আমরা সবাই জানি, কিন্তু আমরা রক্তটা কিন্তু মানুষরে দিতাম চাই না। আমরা রক্ত দিলে কিন্তু 5 থাকি 6 লিটার রক্ত থাকি একজন মানুষরে যদি দেই আমরা, তে 200 থাকি 400 মিলিলিটার রক্ত কেউরে দেই আমরা, এর বেশি দেই না, যা আমরার শরীরর 10 ভাগর এক ভাগ অয় মাত্র। আর আমরা যদি রক্ত দেই, তে একটা রক্তর মাধ্যমে একজন মানুষর জীবন বাঁচতে পারে। বাংলাদেশো প্রায় অসংখ্য গর্ভবতী মা আছইন যারা রক্তর অভাবে মারা যায়, অসংখ্য মানুষ আছইন যারা রক্তর অভাবে মারা যায়। আমরা নিজর শরীরর রক্ত দিয়া কিন্তু আমরা আরেকজনরে মারি, ইটা কিন্তু এর দায়িত্বটা কিন্তু আমরার উপরেও পড়ে। যদি আমরা দেই, আমরার শরীর যেমন সুস্থ থাকবো, অন্যরেও কিন্তু আমরা বাঁচাইতাম পারবো। রক্তদান করলে নিজে ভালা থাকবো এবং অন্যও ভালা থাকবো।